내일은 전국이 대체로 맑겠지만 중부지방은 오전에 가끔 구름 많겠고요. 제주도는 밤부터 구름 많아지겠습니다. 내일 낮 기온도 차차 올라 전국 대부분 지역에서 25도 이상 오르는 곳이 많겠고 특히 경상권 내륙을 중심으로는 30도 이상 오르는 곳도 있겠습니다. 그럼 자세한 내일 날씨 살펴보시죠. 내일은 일본 동쪽에 위치한 고기압의 가장자리에 들어 전국이 대체로 맑겠지만 중부지방은 오전에 가끔 구름 많겠고요. 제주도는 밤부터 구름 많겠습니다. 내일 아침 최저기온은 14에서 19도, 낮 최고기온은 23에서 30도가 되겠는데요. 경상권 내륙을 중심으로는 30도 이상 오르는 곳도 있어 덥겠습니다. 목요일 새벽 제주도와 전남 해안에 비가 내리기 시작해 차츰 전국으로 확대되겠고 이후 대체로 맑은 날씨가 이어지겠습니다. 내일은 맑은 날씨와 함께 자외선 지수도 매우 높은 수준까지 오르겠습니다. 외출 시 자외선 차단에 신경 써주시기 바랍니다. 지금까지 웨더 뉴스 내일의 날씨였습니다.